Matthew chapter 18. Ἐν ἐκείνῃ τῇ ὥρᾳ προσῆλθον οἱ μαθηταὶ τῷ Ἰησοῦ λέγοντες· τίς ἄρα μέζων ἐστιν ἐν τῇ βασιλείᾳ τῶν οὐρανῶν; Καὶ προσκαλεσάμενας παιδίον ἔστησεν αὐτῷ ἐν μέσῳ αὐτῶν, καὶ εἶπεν· ἀμὴν λέγω ὑμῖν, ἐὰν μὴ στραφῆτε καὶ γενήσθε ὡς τὰ παιδία, οὐ μὴ εἰσέλθητε εἰς τὴν βασιλείαν τῶν οὐρανῶν. Ὅστις οὖν ταπεινώσει ἑαυτὸν ὡς τὰ παιδία τοῦτα, οὗτός ἐστιν ὁ μέζων ἐν τῇ βασιλείᾳ τῶν οὐρανῶν. Καὶ ὃς ἐὰν δέξηται ἕν παιδίον τοιοῦτα ἐπὶ τῷ ὀνόματί μου, ἐμὲ δέχεται. Ὃς δ᾽ ἂν σκανδαλίσῃ ἕνα τῶν μικρῶν τούτων τῶν πιστεύοντων εἰς ἐμέ, συμφέρει αὐτῷ ἵνα κρημασθῇ μύλος ἀνηκὰς περὶ τὸν τράχηλον αὐτοῦ, καὶ καταπαντησθῇ ἐν τῇ πελάγει τῆς θαλάσσης. Εὑᾋ τῷ κόσμῳ ἀπὸ τῶν σκανδάλων· ἀνάγκη γὰρ ἐλθεῖν τὰ σκάνδαλα, πλὴν εὑᾋ τῷ ἀνθρώπῳ δι᾽ οὗ τὸ σκάνδαλον ἔρχεται. Ἐὰν δὲ ἡ χείρ σου ἢ ἡ πύς σου σκανδαλίζῃ σε, ἔκκαψον αὐτήν, καὶ βάλλει ἀπό σοῦ. Καλὸν σοί ἐστιν εἰσελθεῖν εἰς τὴν ζωὴν κυλὸν ἢ κωλὸν ἢ δύο χείρας ἢ δύο πόδας ἔχοντα, βληθῆναι εἰς τὸ πῦρ τὸ αἰώνιον. Καὶ ἐὰν ὁ ὀφθαλμός σου σκανδαλίζῃ σε, ἐξειλε αὐτὸν καὶ βάλλει ἀπό σοῦ. Καλὸν σοί ἐστιν μονόφθαλμον εἰς τὴν ζωὴν εἰσελθεῖν, ἢ δύο ὀφθαλμοὺς ἔχοντα βληθῆναι εἰς τὴν γέενναν τοῦ πυρός. Ὁρᾶτε μὴ καταφρονήσητε ἕνος τῶν μικρῶν τούτων· λέγω γὰρ ὑμῖν ὅτι οἱ ἄγγελοι αὐτῶν ἐν οὐρανοῖς διὰ παντὸς βλέπουσιν τὰ πρόσωπα τοῦ πατρός μου τοῦ ἐν οὐρανοῖς. Τί ὑμῖν δακὲ; Ἐὰν γίνηται τινὶ ἀνθρώπῳ 100 πρόβατα, καὶ πλανηθῇ ἕν ἐξ αὐτῶν, οὐκ ἦ ἀφήσει τὰ 99 ἐπὶ τὰ ὄρη, καὶ πορευθήσῃ τε τὸ πλανώμενον; Καὶ ἐὰν γίνηται ᾐρεῖν αὐτᾷ, ἀμὴν λέγω ὑμῖν, ὅτι χαῖρει ἐπ᾽ αὐτῷ μᾶλλον ἢ ἐπὶ τοῖς 99 τοῖς μὴ πεπλανημένοις. Οὕτως οὐκ ἔστιν θέλημα ἔμπροσθεν τοῦ πατρός μου τοῦ ἐν οὐρανοῖς, ἵνα ἀπάλληται ἕν τῶν μικρῶν τούτων. Ἐὰν δὲ ἁμαρτήσῃ ὁ ἀδελφός σου, ὑπάγε, ἔλεγξον αὐτὸν μεταξὺ σοῦ καὶ αὐτοῦ μόνου. Ἐάν σου ἀκούσῃ, ἐκέρδησας τὸν ἀδελφόν σου. Ἐὰν δὲ μὴ ἀκούσῃ, παράλαβε μετὰ σοῦ ἔτι ἕνα ἢ δύο, ἵνα ἐπὶ στόματος δύο μαρτύρων ἢ τριῶν σταθῇ πᾶν ῥῆμα. Ἐὰν δὲ παρακούσῃ αὐτόν, εἶπον τῇ ἐκκλησίᾳ· ἐὰν δὲ καὶ τῆς ἐκκλησίας παρακούσῃ, ἔστω σοι ὥσπερ ὁ ἐθνικὸς καὶ ὁ τελώνης. Ἀμὴν λέγω ὑμῖν, ὅσα ἐὰν δήσητε ἐπὶ τῆς γῆς, ἔσται δεδεμένα ἐν οὐρανῷ, καὶ ὅσα ἐὰν λύσητε ἐπὶ τῆς γῆς, ἔσται λελυμένα ἐν οὐρανῷ. Πάλιν ἀμὴν λέγω ὑμῖν, ὅτι ἐὰν δύο συμφωνήσωσιν ἐξ ὑμῶν ἐπὶ τῆς γῆς περὶ παντὸς πράγματος οὗ ἐὰν ἀιτήσωνται, γενήσεται αὐτοῖς παρὰ τοῦ πατρός μου τοῦ ἐν οὐρανοῖς. Οὗ γὰρ εἰσὶν δύο ἢ τρεῖς συνηγμένοι εἰς τὰ ἐμὰν ὄνομα, ἐκεῖ εἰμι ἐν μέσῳ αὐτῶν. Τάτε προσελθὼν ὁ Πέτρος εἶπεν αὐτῷ· Κύριε, ποσάκις ἁμαρτήσει εἰς ἐμὲ ὁ ἀδελφός μου, καὶ ἀφήσω αὐτῷ; ἕως ἑπτάκις; Λέγει αὐτῷ ὁ Ἰησοῦς· Οὐ λέγω σοι ἕως ἑπτάκις, ἀλλὰ ἕως ἑβδομηκοντάκις ἑπτά. Διὰ τοῦτά ὁμοιώθη ἡ βασιλεία τῶν οὐρανῶν ἀνθρώπῳ βασιλεῖ, ὃς ἐθέλησεν συνάρει λάγαν μετὰ τῶν δούλων αὐτοῦ. Ἀρξαμένου δὲ αὐτοῦ συνέρειν, προσηχθη εἰς αὐτῷ ὀφειλέτης μυρίων ταλάντων. Μὴ ἔχοντος δὲ αὐτοῦ ἀποδύναι, ἐκέλυσεν αὐτὸν ὁ κύριος προθένει, καὶ τὴν γυναῖκα καὶ τὰ τέκνα καὶ πάντα ὅσα ἔχε, καὶ ἀποδοθῆναι. Πεσὼν οὖν ὁ δοῦλος προσεκύνει αὐτῷ λέγων· μακροθύμησον ἐπ᾽ ἐμοί, καὶ πάντα ἀποδώσω σοι. Σπλαγχνισθεὶς δὲ ἁ κուրίας τοῦ δούλου ἐκείνου ἀπέλυσεν αὐτόν, καὶ τադάνειον ἀφῆκεν αὐτῷ. Ἐξελθὼν δὲ ἁ δοῦλος ἐκείνος ἦρεν ἵνα τὸν συνδούλον αὐτοῦ, ὃς ὤφειλεν αὐτῷ 100 δινάρια, καὶ κρατήσας αὐτὸν ἔπνιγεν, λέγων· ἀπάδος ἥ τι ὤφειλες. Πεσὼν οὖν ἁ συνδουλὸς αὐτοῦ παρακάλει αὐτόν, λέγων· μακροθύμησον ἐπ᾽ ἐμοῦ, καὶ ἀπαδώσω σοι. Ἁ δὲ οὐκ ἤθελεν, ἀλλὰ ἀπελθὼν ἔβαλεν αὐτὸν εἰς φυλακὴν ἕως ἀπαδῶ τὰ ὤφειλάμενα. Ἰδάντες οὖν οἱ σύνδουλοι αὐτοῦ τὰ γινάμενα ἐλουπέθησαν σφάδρᾳ, καὶ ἐλθάντες διεσάφησαν τῷ κυρίῳ αὐτῶν πάντα τὰ γινάμενα. Τάδε προσκαλεσάμενος αὐτὸν ἁ κύριος αὐτοῦ λέγει αὐτῷ· Δοῦλε πονηρέ, πᾶσάν τιν ὤφελειν ἐκείνην ἀφήκα σοι, ἐπεὶ παρεκάλεσάς με· οὐκ ἤδη καὶ σὺ ἐλεήσαι τὸν σύνδουλόν σου, ὡς κἀγώ σὲ ἐλέησα; Καὶ ὀργισθεὶς ἁ κύριος αὐτοῦ παρέδωκεν αὐτὸν τοῖς βασανισταῖς, ἕως οὗ ἀπαδῶ πάντα ὤφειλάμενον. Οὕτως καὶ ἁ Πατέρ μου ὁ οὐράνιος ποιήσει ὑμῖν, ἐὰν μὴ ἀφῆτε ἕκαστος τῷ ἀδελφῷ αὐτοῦ ἀπὸ τῶν καρδίων ὑμῶν.